วยกั๋น บ่มีว่างเว้นในแต่ละวัน ตั๋วบ่ได้ไปก็เอาเสียงไปแอ่วหากั๋นเนาะ ศรัทธาญาติโยม ธรรมะก็ยังคงมีความจ๋ำเป๋นต่อญาติโยมเฮาต้านตังหลายในยุคนี้ อยู่ตี้บ้านก็ฟังได้สบาย พ่องก็อยู่ร้านเปิดฟังไปตวย เกียมข้าวน้ำข้าวแลงกั๋นแล้วบ่าเดี่ยวนี้ ช่วงฤดูนี้ญาติโยมก็เซาะถ่านหยังไว้หั้นเน่อ ถ่านไฟฉาย แล้วก็ชาร์จแบตไว้เต๋มๆ ถ้ามีแบตเตอรี่สำรองไป ช่วงไฟมี เฮาก็พยายามชาร์จไว้ บ่หื้อมันได้ลดเกิ่ง ถ้าลึกตึกตักมาไฟดับ โทรศัพท์เฮาก็ยังใจ๊ได้อยู่ บางทีฉุกเฉินหยังมา เพื่อจะใจ๊โทรศัพท์แบตเตอรี่หมดไปเยียะ ไฟฉายก้า เตรียมไว้ มันบ่แน่ญาติโยม ถ้าเฮาบ่ได้ใจ๊ เฮาก็เอาถ่านออกเหีย ถ้าจะได้ใจ๊มาก็เอาใส่ มันสะดวกมันง่าย อาตมาเอาวางไว้สามสี่จุด ตี้ห้องส่งตี้นั่งอู้นี่ เอาไฟฉายไว้นี่เหียอัน ตี้ฮับแขก หน้าห้องโถงนี่เหียอัน ในห้องนอนเหียอัน เอาห้อยตี้ปากประตู๋ห้องน้ำเหียอัน เยียะ มันสะดวกดี กำอั้นเฮาก็เอาไว้ประจ๋ำตั๋ว ศรัทธาญาติโยม อันน้อยๆ ก็เอาใส่ถุงย่ามไว้ มันง่าย วันก่อนนั้นไปงานขาวดำ เตสน์ไปก็ใก้จะจบเลยเต๊อะ เตสน์ไปได้สัก 30 นาทีเนี่ย ปะโธ่ ไฟดับว่ะ เอาละ กำนั้นไฟฟ้าดับ ฝนก็ตก ลมก็มา ไฟฟ้าก็ดับ อาตมาก็เลยว่า เอา เอา ไฟฟ้าดับแล้ว คนก็เริ่มบ่สงบแล้วนี่ เฮาก็ลงอะกะ นิฏฐิตัง ขีญา เอวังก็มีด้วยประการฉะนี้ กำนั้นเฮามีไฟฉายมันเหมาะเดีย ส่องเตียวออกไปมันง่ายดี เขาบ่ได้เกียมกั๋นเนาะ มันก็หมู่ละอ่อนวัยรุ่นเขามีไฟฉายโทรศัพท์ เขาก็ส่องหื้ออยู่ แต่เฮาเอาใส่ถุงย่ามไปนี่ง่ายสบาย ไฟฉายโทรศัพท์นี่มันก็เปืองแบตเตอรี่เหมือนกั๋นนา เฮาใจ๊มัน มันก็แบตก็ลงโวย แบตโทรศัพท์นี่เอาไว้ยามจ๋ำเป๋นเนาะ เอาใจ๊ยามจ๋ำเป๋น โทรหาลูกหาหลาน ซะเตื้อเหตุฉุกเฉินหยังมาเยียะ มันจ๋ำเป๋นเนาะ แล้วก็เบอร์อะหยังต่างๆ นี่ เบอร์โฮงยา เบอร์อะหยังตี้เปิ้นแจ้งน่ะ 191 กับ 1669 เฮาเขียนไว้เหีย 191 อันนี้โทรไปสำหรับเหตุด่วนเหตุร้าย 1669 กรณีฉุกเฉินนะ ตังหมอตังโฮงยา เป๋นลมหายใจ๋บ่ออก มันบ่แน่หรอก ของอย่างอี้นะ บางคนก็สั่งก้าอัน อะหยัง สั่งก้าอันกับข้าว สั่งก้า KFC สั่งก้าไก่ก้าหยัง เถิงเวลาเมาหัวมากดไปออกตี้ร้าน KFC ปู๊น 11 12 เมื่อก่อน ไปสดไปพิซซ่าปู๊น บ่ใจ้เป๋นอันนี้อะ เขียนไว้เป๋นอย่าง เป๋นอย่าง เอาติดข้างฝา เหตุด่วนเหตุร้ายกรณีไฟไหม้อะ ไฟไหม้แจ้งนี้ เหตุด่วนเหตุร้าย เขียนตำรวจอี้ก็ได้ อันนี้ตำรวจ อันนี้หมอเนี่ย เขียนไว้ หมอประจ๋ำเฮาเนี่ย เขียนไว้ก่าเนาะ บางทีบ่าเดี่ยวมันสับสนนะ กั้งมาแล้วเอาหยังบ่ได้นะ เอาไปเอิ้นหาใผ เสียงก็บ่มีอะ โทรศัพท์นี่ก็กู้ก่ายอะ กดเข้าไป ญาติโยมท่านทั้งหลาย บุคคลตี้ทำกรรมชั่วไว้ ถึงแม้จะหนีไปในอากาศ หนีไปในน้ำมหาสมุทรท้องทะเล ก็ว่าจะหนีไปซอกเขา เกาะบ่ป๊นกรรมชั่วตั๋วเก่าทำไว้ เพราะบ่มีตี้ใดตี้มรณะภัยจะบ่มาสู่เขา ก๋านตี้เฮาเดินทางในวัฏสงสาร ในสังสารวัฏ เมื่อเฮาได้จัดจั้นของความเป๋นมนุษย์นี่ สูงสุดของเฮาผาถนาคือก๋านทำพระนิพพานหื้อแจ้งเนาะ แต่ระหว่างทาง เหมือนกับก๋านเดินทางไก๋ในสังสารวัฏนี้ ในภพภูมินี้ เฮาก็จ๋ำเป๋นจะต้องมีเสบียง เตรียมตั๋วก่อนต๋าย นะ เตรียมกายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทางเนี่ย เสบียงบุญ บุญก็เลยเป๋นตั๋วสนับสนุนหื้อเฮาได้สร้างบารมีสะดวกสบาย อย่างองค์พระพุทธเจ้าเฮานี่เปิ้นสร้างบารมีเถิง 30 ตั๊ดก่อนนะ ขั้นธรรมดา ขั้นสูง ขั้นสูงสุดเนี่ย 30 ตั๊ด เปิ้นสร้างจ๋นเต๋มเปี่ยม ในตี้สุดเปิ้นก็ได้เป๋นอรหันต์แต๊ เพราะอาศัยบุญอย่างเดียวนะ อย่างเฮานี่ถ้าเฮามีบุญเฮาก็บ่ได้เกิดมาเป๋นคนนะ อาตมาถ้ามีบุญก็บ่ได้มาอู้วิทยุนี่ เป๋นละอ่อนเลี้ยงควายปู้นแล้ว เนาะ เป๋นหยังเพาะไปแล้วบ่ฮู้บ่ได้นี่ ถ้ามีบุญก็บ่ได้มาบวช ถ้ามีบุญก็บ่ได้มาอู้วิทยุ ญาติโยมเขาเองก็เหมือนกั๋น บ่มีบุญเฮาไปได้ยินกั๋นวะ เนาะ อยู่คนตี้คนตาง อยู่คนละหนละแห่ง ย้อนบุญทั้งนั้น ถ้ามีบุญเฮาก็ไปเกิดเป๋นภพภูมิอื่นไปแล้ว เป๋นสัตว์เดรัจฉานนะ จะได้ขึ้นมาเลื่อนจั้นขึ้นมาเมื่อใดบ่ฮู้ ตี้เฮาได้เลื่อนจั้นขึ้นมา ได้จัดจั้นมนุษย์นี่ก็อาศัยบุญทั้งนั้น บุญแต๊เนาะ หื้อเฮาได้อยู่ป๊นวัน หลับวันนี้วันพูกตื่นมาอยู่ได้ด้วยบุญ บุญก็เลยจะต้องหื้อความสำคัญ อย่างญาติโยมเขาทำตลอดนี่มันเป๋นบุญอยู่แล้ว คนเฒ่าคนแก่ตี้ฟังวิทยุนี่บ่ห่วงอะ เปิ้นเยียะของเปิ้นมาเมิน ตานศีลภาวนานี่นะ โอ้ เปิ้นสร้างของเปิ้นมา นะ ทีนี้เฮาก็บ่ดีป่อยหื้อโอกาสนั้นพลาดไป ศรัทธาญาติโยมต้านสาธุชน บ่มีใผตี้ไหนอะ จะหนีผลแห่งกรรมตี้ตั๋วเองทำไว้ได้ กรรมในตี้นี้ ตึงกุศล ตึงอกุศลนะ ถ้าเถิงเวลาเปิ้นหื้อผลแล้วเฮาก็ได้ฮับ อย่างตึงวันนี้เฮาก็กิ๋นบุญเก่าเฮาน่ะ บุญเก่าตี้เฮาสร้างไว้จัดแล้ว บุญเก่ามันเสี้ยงไป เสี้ยงไป ถ้าเฮาบ่สร้างใหม่เพิ่มเติม มันก็หมดไป เสี้ยงไปอะกะ นะ ญาติโยม ทั้งกุศลและอกุศล หื้อผลเสมอ หนีไปไหนบ่ป๊น ถ้าใผสร้างกรรมดี สร้างกุศลไว้ บุญก็จะทำหื้อเฮาประสบสิ่งตี้ดีงาม เนาะ แต่ถ้าไปสร้างกรรมบ่ดี เฮาก็จะต้องฮับวิบากกรรม มันตุ๊กข์แสนตุ๊กข์แสนทรมาน จะหนีไปไหนก็หนีบ่ป๊น ญาติโยม เมื่อเถิงขั้นเถิงคราว กรรมตวยมาตันก็หันผลเลย นะ ใผตี้ทำอะหยังบ่ดีหยาบจ๊า ก็มีโต้ษต๋ามลำดับไป บ่ป๊น ญาติโยม นะ อย่างเรื่องในสมัยพุทธกาล พระเจ้าสุปพุทธะ พระเจ้าสุปพุทธะนี่เปิ้นเป๋นป้อ หรือว่าพระราชบิดาของพระนางพิมพา พระนางพิมพาหรือว่ายโสธรา เปิ้นครองเมืองกรุงเทวทหะ อันนี้ต๋ามพุทธประวัตินะ พระเจ้าสุปพุทธะนี่ ถ้าเป๋นอู้ภาษาง่ายๆ กำบ้านเฮาก็คือขอโต้ษเนาะ เป๋นป้อเมีย เป๋นป้อตา เป๋นป้อตาของเจ้าชายสิทธัตถะนี่ไง เปิ้นเป๋นพระราชบิดาของพระนางพิมพา หรือว่ายโสธรา อันเป๋นมารดาของราหุล พระเจ้าสุปพุทธะนี่เกียรติหื้อเจ้าชายสิทธัตถะ ตี้ละหื้อนางพิมพาเป๋นม่าย เกียรติ ญาติโยมตังหลาย ในอินเดียสมัยนั้นเนี่ย แม่ญิงคนใดถ้าว่าสามีละหื้อเป๋นม่ายเนี่ย โอ้ เขาจะว่าหื้อขนาดอะ นะ เขาจะดูถูกดูหมิ่นเหยียดหยาม นะ อันนี้ก็เหมือนกั๋น พระเจ้าสุปพุทธะเป๋นเถิงพญาเจ้าเมืองกรุงเทวทหะ ถูกเจ้าชายสิทธัตถะเหยียดหยามเนาะ หยามหน้า ละทิ้งมเหสี คือพระนางพิมพายโสธรา ออกไปบวชเหีย ละหื้อพระนางพิมพานี่เป๋นแม่ม่าย ป้อตาก็เลยอาฆาตเนาะ ต๋อนตี้พระพุทธเจ้าเปิ้นประทับอยู่ตี้นิโครธาราม พระเจ้าสุปพุทธะนี่ก็เก็บความแค้นไว้ในใจ๋มาเมิน บ่าเดี่ยวนี้ฮู้ข่าวว่าพระพุทธเจ้ามาอยู่ใก้เนี่ย จะมีโอกาสจะชำระความแค้น ก็เลยหาวิธีตี้จะกลั่นแกล้งพระพุทธเจ้า แล้วก็ทำกรรมหยาบจ๊า ทำอย่างใดญาติโยม ก็เสด็จไปขวางตางก๋านบิณฑบาตของพุทธเจ้า ก๋านไปนั่งขวาง บ่ใจ้ไปนั่งธรรมดา ไปนั่งเสวยน้ำจัณฑ์ ก็คือนั่งกิ๋นเหล้าอยู่ก๋างถนน บรรดาเสนาอามาตย์ทหารตังหลายทัดทานอย่างใดก็บ่ยอมฟัง เสวยน้ำจัณฑ์อยู่ก๋างข่วงถนน ขวางตางพระพุทธเจ้า เส้นตางตี้พระองค์จะไปบิณฑบาต ทีนี้เมื่อพระพุทธเจ้าเปิ้นเสด็จมาเถิง หันพระเจ้าสุปพุทธะนั่งเสวยน้ำจัณฑ์ขวางถนนอยู่หั้นเนาะ พระองค์ก็ทรงฮู้ว่าพระเจ้าสุปพุทธะมีศักดิ์เป๋นป้อตานี่นะ ในอดีต ต๋อนเป๋นเจ้าชายสิทธัตถะก็แม่นนะ แต่ต๋อนนี้บ่ใจ้เป๋นพระพุทธเจ้าละ พระเจ้าสุปพุทธะนี่มีประสงค์จะกลั่นแกล้งแน่นอน พระองค์ก็เลยบ่ประจันหน้า บ่ไปประจันหน้าละเนาะ พระองค์ก็หว้ายหลังกลับวัดพระเชตวัน กลับนิโครธาราม บ่ใจ้เชตวัน กลับนิโครธาราม แล้วพระองค์ก็แย้มพระโอษฐ์ พระอานนท์สังเกตพระพุทธเจ้าแย้มพระโอษฐ์ แย้มพระโอษฐ์ก็คือยิ้มมุมปากน้อยๆ ข้าแด่พระองค์ผู้เจริญ อะหยังเป๋นเหตุหื้อพระองค์แย้มพระโอษฐ์พระเจ้าข้า พระพุทธเจ้าพระองค์ก็ถามว่า อานนท์ เมื่อตะกี้นี้เธอหันพระเจ้าสุปพุทธะก่อ พระอานนท์ก็ว่า หันพระเจ้าข้า พระพุทธเจ้าพระองค์ก็ตรัสว่า อานนท์ สุปพุทธะนี่ปิดกั้นหนตาง ขัดขวางก๋านบิณฑบาตของตถาคตเพื่อจะไปโปรดสัตว์ ครั้งนี้นับว่าพระองค์ได้ทำกรรมหนัก เพราะกรรมนี้เนี่ย ถัดจากนี้ไปแถม 7 วัน พระเจ้าสุปพุทธะนี่จะถูกธรณีสูบตี้เชิงบันได คือตี้ตี๋นขั้นไดหั้นนี่นะ ภายใต้มหาปราสาทพระราชวังของพระองค์เอง เมื่อพระพุทธเจ้าพระองค์เสด็จกลับแล้ว พระเจ้าสุปพุทธะก็ดีใจ๋สมใจ๋ละ ขวางตางสำเร็จนะ แล้วก็ส่งมหาดเล็กคนนึ่งไปติดต๋ามพระสงฆ์ไป ไปสอดแนม ไปเซาะหาข่าว เป๋นหน่วยสอดแนมว่าพระพุทธเจ้าจะว่าอย่างใด ถ้าพระพุทธเจ้าว่าอย่างใดก็หื้อปิ๊กมารายงานเน่อ ปิ๊กมารายงานตวย ทีนี้มหาดเล็กทหารก็ไปกราบทูลรายงานพระเจ้าสุปพุทธะ ว่าพระพุทธเจ้าพระองค์ว่าแหม 7 วันเนี่ย พระเจ้าสุปพุทธะนี่จะโดนธรณีสูบอีกแล้ว ปะโธ่ บ่ากองได้ยินอย่างอี้ก็บ่ใค่ม่วนใจ๋แล้วกั๋นนี่ เออ ไก่เต๋มเล้า ข้าวเต๋มหลอง กิ๋นเสี้ยง กิ๋นบ่เสี้ยง กิ๋นแหนง บ่าเดี่ยวนี้กิ๋นแหนง กิ๋นแหนงได้ไปขวางตางเสด็จ บ่หื้อพระพุทธเจ้าไปบิณฑบาต เออ เยียะไปแล้วละเยียะใด ต๋อนนั้นมันเพราะสุราเนาะ ทำหื้อขาดสติ เออ บ่ดีเนาะ ญาติโยมเนาะ พิษสุรามันบ่ดีแต๊เน่อ ญาติโยม ไปหื้อทำกรรมนักเลยทีเดียวอะ เวลาเฮาสังเกตคนตี้เอาเหล้าเข้าปากแล้วมันเยียะได้หมดอะ เออ ว่าหยังได้หมด เยียะหยังได้หมด เปื้อส่างแล้วมา เออ กิ๋นแหนงดู กึ๊ดตุ๊กใจ๋ เศร้าใจ๋ละ เหมือนเดียวอย่างกับพระเจ้าสุปพุทธะมานั่งเป๋นกำกึ๊ด ต๋ามกำพระพุทธเจ้าตรัสพยากรณ์ โอ้ เป๋นจริงเสมอ แล้วก็ซ้ำมาเจาะจงตี้เฮาว่าเฮาเนี่ยจะโดนธรณีสูบตี้ตี๋นคันไดวะ โอ้ นี่เหรอ ทีนี้เฮาจะทำหื้อกำของพระพุทธเจ้าเนี่ยบ่มีความจริงละ หมายความว่าจะลบกำตี้พระพุทธเจ้าพยากรณ์ เฮาจะหื้อกำอู้ของพระพุทธเจ้านั้นบ่มีความเจื้อถือ จะเกิดความคลาดเคลื่อน โดยตี้เฮาจะบ่เอาเท้า บ่เอาพระบาท มาจิลงแผ่นดินตี้เชิงบันไดเด็ดขาด ทีนี้พระเจ้าสุปพุทธะนี่ก็ยังมีความอาฆาตอยู่ในใจ๋ บ่ลบเลือนเลย บ่จัดเวรกั๋นมา แล้วก็พระองค์ก็เรียกประชุมทหารตี้มีความจงรักภักดีว่า ตั้งแต่วันนี้เป๋นต้นไป หากหมู่เจ้าตังหลาย หันเฮาลงมาจากปราสาท บางทีพลั้งเผลอประมาท บ่ถ้าเกรงใจ๋หยังเน่อ หื้อจักแขนเฮา หื้อลากเฮา หื้อขึ้นไปบนปู๊น บ่หื้อเฮาลงมาเน่อ บ่ดีป่อยหื้อเฮาลงมาเด็ดขาด ขอหื้อหมู่เจ้าตังหลาย ปฏิบัติอย่างเคร่งครัด ใผคนใดป่อยเฮาลงมา มีโต้ษเถิงต๋าย นี่เหรอ สั่งไว้อย่างอี้ คนในพระราชวังก็ฮู้ว่า พระเจ้าสุปพุทธะเตรียมก๋านอย่างดีนะ พยายามตี้บ่หื้อพระองค์ได้ถูกธรณีสูบ ทีนี้ก็ ข่าวนี้ก็ไปเถิงพระสงฆ์ ภิกษุตังหลายก็ไปเข้าเฝ้าพระพุทธเจ้านะ ภิกษุก็ว่า เอ ภันเต พระองค์ตี้พยากรณ์ไว้แก่พระอานนท์ ยังจะเป๋นอย่างอั้นอยู่ก่อหา เอียกะ เนาะ บ่าเดี่ยวนี้พระเจ้าสุปพุทธะนี่บ่ยอมลงจากปราสาทราชวังเลย อยู่บนปู๊นน่ะ ไปบ่ปอก็เอาทหารเฝ้าปากประตู๋แถม พระองค์ก็ฮู้ด้วยสัพพัญญุตญาณ พระองค์ก็มีพุทธดำรัสตรัสแก่ภิกษุตังหลายว่า ดูก่อนภิกษุตังหลาย อย่าว่าแต่พระเจ้าสุปพุทธะ จะขึ้นไปอยู่บนปราสาทจั๊นเจ็ด มีทหารเฝ้าฮักษาอย่างใด แม้จะมีฤทธิ์เหาะเหินเดินอากาศ หรือจะหนีลงไปมหาสมุทร หรือจะเข้าไปในซอกเขา ก็จะต้องถูกแผ่นดินสูบแน่นอน เพราะกำของตถาคตบ่มีสอง เฮากล่าวอย่างนี้ กล่าวอย่างใดย่อมเป๋นอย่างนั้น พระเจ้าสุปพุทธะกำนั้นก็ โอ้ กระสับกระส่าย ทุรนทุราย กิ๋นบ่ได้นอนบ่หลับ ครบวันตี้หก จ๋นเถิงเจ๊ามืดของวันตี้เจ็ด หันว่าบ่มีเหตุก๋ารณ์อะหยังเกิดขึ้น ก็มีความสบายพระทัยว่า เออ กำอู้พระดำรัสของพุทธเจ้านี่คงจะบ่เป๋นจริงอะ เนี่ย เฮาจะลบกำพระพุทธเจ้า แล้วพระเจ้าสุปพุทธะก็วางพระทัย ศรัทธาญาติโยม เบาใจ๋ไประดับนึ่ง โอ้ ป๊นละวันตี้หก นะ บ่าเดี่ยวนี้มันเจ๊าวันตี้เจ็ดแล้วลอ ศรัทธาญาติโยม ทีนี้ก็ยังกำชับทหารอยู่นะ หื้อแข่งขันเน่อ บ่าเดี่ยวนี้วันตี้เจ็ดแล้วนะ จ๋นเวลาล่วงไป ล่วงไป ตรงกับเวลา เวลาตี้พระเจ้าสุปพุทธะไปนั่งกิ๋น นั่งเสวยน้ำจัณฑ์ก๋างถนน เวลาตรงกั๋นเลย เวลาตี้เปิ้นไปนั่งขวางเส้นตางไปบิณฑบาตพุทธเจ้าเมื่อ 7 วันตี้แล้ว เวลาเดียวกั๋นเลย ปรากฏว่าม้า อันเป๋นม้าของพระองค์ เป๋นม้าทรงโปรด ม้าตั๋วนี้เกิดวิดวิดเต้นเต้นตี้โฮงม้าปู้น บ่มีสาเหตุ เสียงดังสนั่น ม้านี่เอาตี๋นเตะตี๋นดีดเนาะ ตี้ผนังโฮงเลี้ยงม้าดังตุ้มตั้ม ใผเอาบ่อยู่ เอาละ เป๋นตี้ฮู้กั๋นว่าม้าของพระราชาพยศขึ้นมา ม้าทรงโปรด คนอื่นเอาบ่อยู่ มีเพียงแต่พระเจ้าสุปพุทธะเต้าอั้น ตี้จะหื้อม้าตั๋วนี้สงบ เสียงม้าตั๋วนี้ก็ดังขึ้นมาเรื่อยๆ จ๋นทำหื้อพระเจ้าสุปพุทธะนี่กระวนกระวาย ในตี้สุดก็ลืมหมดเลยญาติโยม ลืมกำตี้สั่งทหารไว้ กำตี้พระองค์ พระพุทธเจ้าพยากรณ์ ใจ๋มุ่งไปตี้ม้าอย่างเดียว ก็ออกจากห้องตี้ประทับ นะ ศรัทธาญาติโยม กำ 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 ประตู๋ก็เปิดออกคนเดียว หมู่ทหารหมู่นั้นตี้เฝ้าก็ลืมหน้าตี้ตั๋วเองเสียหมด แตนตี้จะดึงหื้อขึ้นบนปราสาท กลับยู้หลัง ยู้หลังหื้อพระเจ้าสุปพุทธะลงขั้นไดโวยๆ เมื่อไปเถิงตี๋นขั้นได เชิงบันได มหาปฐพีแยกออกมาเลย เมื่อพระบาทของพระเจ้าสุปพุทธะแตะแผ่นดิน แผ่นดินก็สูบเอาร่างของพระเจ้าสุปพุทธะลงอเวจีมหานรกทันทีเลย นั่น ศรัทธาญาติโยม โอ้ เนี่ย เฮาได้ฟังแล้วบาปกรรมตี้ล่วงเกินต่อรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ เป๋นกรรมหนัก เพราะว่ารัตนตรัยแก้วสามดวงเป๋นของสูงก้า ถ้าใผไปลบหลู่ดูหมิ่น ก็จะได้ฮับโต้ษ ตรงกั๋นข้าม ถ้าเฮาเคารพยกย่องสรรเสริญเลื่อมใสปู๋จา ปฏิบัติปู๋จา ก็ย่อมได้ฮับอานิสงส์สูงสุดมากมาย ญาติโยมตังหลาย จะไปหื้ออกุศลมาครอบงำความกึ๊ด ครอบงำจิตใจ๋ของเฮาหื้อมืดมัว จะไปหื้ออวิชชามาเป๋นตั๋วกั้นใจ๋ กาว่าไปเกียดไปแค้นอาฆาตพยาบาทใผ เฮาไปเกียดอะหยังใผก็อภัยอะ คือมีเมตต๋าปราณี จวนกั๋นไปสร้างบุญสร้างกุศล จวนกั๋นไปสร้างความดี จะได้เป๋นผู้ตี้มีความบ่ประมาท ในก๋านได้จาติเกิดมาเป๋นมนุษย์ ศรัทธาญาติโยมต้านตังหลาย เอ้า ผ่อเวลาแล้วก็ปอสมควรแล้วกั๋นเนาะ วันพูกนี่ วันปุ๊ดนี่ก็จะโวยหน่อย เพราะว่าเป๋นรูปแบบก๋านสนทนาธรรม ต๋นเดียวนี่ก็ ญาติโยมเขาก็จะอดฟังเมินหน่อยเนาะ เอายัง เอายัง เอ้า ฮ้างเวลาหื้อญาติโยมปะเลอะปะเต๋อ เกิ่งชั่วโมงก่อนนะ ก็ปอดีแล้วเนาะ ธรรมะตึงชั่วโมงเกิ่งอะ แล้วก็วางสายเหียเกิ่งชั่วโมงก็คงปอดีอะนะ 0998366322 อ้าว ได้ยินชัดกะบ่ชัด อยู่ตี้ไหนตังใด แห่งหนตำบลใด จอกใด แจ่งใดก็โทรมาแจ้งผลก๋านฮับฟังอู้จ๋ากั๋นได้เนาะ ฟังตางเฟซ ฟังตางโทรศัพท์ ฟังตางวิทยุ ฟังตางออนไลน์ โอ้ บ่าเดี่ยวดอยหล่อนี่มืดแล้วเน่อ มืดละ เหมือนฝนจะตก เจริญปอน กราบไหว้สาเจ้า อยู่ตี้ไหน จากอินทขิลแม่แตงเจ้า อ๋อ อินทขิลเนาะ เจ้า แม่แตงว่าจะได้ เมื่อเจ๊า เมื่อเจ๊า แต่เจ๊านี่บ่ใค่ชัดเลยเจ้า แต่เจ๊านะ ตั้งไป ตั้งไปมาบ่ฮู้เรื่องเลยอะ เปิ้นเปิดก่ะ สถานีเปิ้นเริ่มเปิดแล้วเหรอ อ๋อ ถ้ามาเจ๊า ตอนนั้นนี่ม่วน พระอันน่ะมันบ่ได้ยิน บ่ได้ยินชัดอะ สถานีเริ่มเปิดละ ตี 4 ตี 5 นี่ชัดมาแล้วเจ้า ตี 4 ตี 5 นี่สถานีเปิ้นเริ่มเปิดแล้วนะ อ๋อ เจ้า เจ้า มันมีหลายคลื่นตรงกั๋นเนาะ เจ้า หลายสถานีตรงกั๋น ฟังพระท่านน่ะ สุทิศยังไงกะ สุปะพุทธะ พระอีกอะ บ่ได้ยิน บ่จบสักกำอะ อะหยังก็ โลเลโลเลไปเนี่ย ฟังใผก็ พระอะหยังก็ อันตี้อันลำปางอะ อ๋อ ท่านสาธิตอะ เออ สาธิต สาธิตเจ้า อ๋อ บ่ได้จบ บ่ได้จบสักกำ มันไปเนี่ย เออ ดนตรีออกมาอย่างเงี้ย แล้วก็พระในวังออก เออ เปิ้นก็ตึก เปิ้นก็ตึก 6 โมงนะกะ เวลาเปิ้นตึก 6 โมงนะเหรอ อ๋อ เปิ้นตึก 6 โมง ฟังเปิ้นบ่จบสักกำก็ได้ เปิ้นเล่า เออ แล้วตอนท้ายๆ มันก็ตึงบ่ฮู้เรื่องเลย เออ ใกล้จะนั่นน่ะ เป๋นตาคลื่นตวย บดๆ มืดๆ มันเป๋นอุปสรรคเนาะ เจ้า ยินดี เดี๋ยว มัน เด้อ มันจะจบแล้วเนาะ นั่นกะ หน้าเปิ้นเหรอ สาธุเน่ อ แล้วมะแลง มะแลงนี่ชัดละเจ้า อยู่ดีมีสุข เจ้า ไหว้สาเจ้า ฤดูเปิ้นแล้ว ฤดูฝน ฝนมาโวยปี๋นี้ ปี๋แล้วนี่บ่ใจ้เขียวอย่างอี้นะ เจริญปอน เจ้า มาโวยจ้ะ วันนี้ ปี๋นี้ฝนมาโวย โอ้ ฝนมาโวยนะ โดยเฉพาะ เสาร์อาทิตย์นี่ก็ตลอดเจ้า เออ คำว่า จุ่มเย็น เคยเขียนเนี่ย บางทีซอสแบบตลอด โอ้ย มาทักทายตลอดเนาะ มาเจอตลอดนะ ฟ้าแม่ เจอตลอดเลย เจ้า เสาร์อาทิตย์นี่ เจอฝนตลอด ขนาดเลย ฝนตกนะปี๋นี้นะ ฝนมาโวยนะเนาะ เจ้า ตะกี้ก็อู้กับพระอาจารย์นิพนธ์ เปิ้นก็บอกว่า จะขึ้น จะขึ้น หึ่งเลยเหรอ โอ้ จุ่มเย็นนะ เออ แต่เดี๋ยวนี้ก่ำลังขึ้นหลังคา หลังคาเปิ้งอยู่ เออ เออ เว้ย ก่ำลัง เออ อาจารย์นิพนธ์ หื้อกำลังใจ๋แล้วกั๋น เออ ส่งกำลังใจ๋หื้อกับแฟนรายก๋านกู้คนตี้มีบ่าเห็บตกนะเจ้าเนาะ เออ เออ ว่าตังป่าซางอะเจ้า ตังบ้านไอ้พงป่าซางนะ เปิ้นบ้านเปิ้นตังบ่าเห็บตกนี่หรอ โอ้ เปิ้นโทรมาอยู่นะ บ่าเห็บตก เจ้า เย็นดี เจ้า เนาะ นมัสก๋านนะเจ้า ยินดีเน่อ เจ้า อยู่ดีมีสุข เจ้า โยมพิสมัย พิสมัยดอนตัน เจริญปอน เจ้า ไหว้สาเจ้า แม่บัวลม เจ้า แม่ เปิ้นตึงว่า คนเฮาเนี่ยไปว่าหื้อคนตนบุญนี่นะ มันตึงเป๋นบาปสุดๆ เลยเนาะ เออ แม่บัวลมมาปิ่นตา บ่ดีล่วงเกิน เจ้า พระแก้ว ฟังอยู่ เจ้าตังสาม พระเจ้าก็ฟัง ได้ยินถี่ก่อตังบ้านแม่ ได้ยินถี่เจ้า ชัดเจนดี โอ้ ห้วยตองสักนี่นะ เจ้า โอ้ ฝน บ่าเดี่ยวนี้ถ้าจะฟังอัน ข้าจะฟัง 104 เจ้า ฝายหิน มันก็ ได้ยินกู้สถานีแหละ โอ้ ดูต่างเนาะ เจ้า อ๋อ อันนี้เป๋นอันนั้น คลื่น 98 อันหยังน่ะ 95 90 หยังน่ะ 98.75 ของดอยสุเตปอะ ดอย 98.75 เจ้า ดอยสุเตปมี ดอยสุเตป ยังหัวมี 90 ปลายนี่นะ มัน 98 มันได้ยิน จังได้ยินจัดหลายสถานีเจ้า บ่าเดี่ยวอะ ถ้าตี้ไหนไม่ทราบนี่ก็ย้ายไป เออ ดูต่างฟัง เจ้า เจ้า โมทนาเน่อ ตางนี้ก็ฝนจะตกละหั้น น่ะ บดๆ มืดๆ เหมือนกั๋น เจ้า เจ้า ไหว้สาเจ้า ฟังตึงวันเจ้า น้องสมณะ น้องสมณะป่าซาง เจริญปอน แม่บัวลมเนาะ สายต่อไป เจริญปอน สาธุครับพระครู อ้าว สารภี โอ้ เขาโค้งอย่างนี้ผมก็มาได้ยินนี่เนาะ ยังฮะ เขาโค้งตี้พระครูเตสน์ไปเนี่ยนะ พระเจ้าสุปาพุทธา เออ ถ้าผมก็ออกมาจัดเมินนั่นนะ บ่ได้ยินคำเดียว บ่ได้ยินพระครู ไปเสวยน้ำจันทน์ส่องขวางทางพุทธเจ้า โอ้ มันบ่มีเฮ้ย แล้วใน ผมก็ออกมาจัดนั่นน่ะนะ เนี่ย ประวัติน่ะ มันบ่มีนะ มี ได้ยินเดี๋ยวนี้เนาะ เราได้ยินเดี๋ยว เออ ดีกะ ดีกะ ไปไหนนี่แหละ โอ้ กึ๊ดนอนกึ๊ดนี่แหละ เออ ดีกะ ดีกะ ผมพ่อก่อนนั้นมันก็มีเป๋นตอน เป๋นตอนเนาะ ตี้เปิ้นเอามาถ่ายเนาะ เป๋นการ์ตูนก็มีเนาะ เป๋นแต๊ก็มี เป๋นการ์ตูนก็มี ตอนนี้มีเนาะ ตอนนี้มันมี เออ นอกเหนือ นอกเหนือ มันรวบรัดตัดตอนหมดนะ เออ อันนี้ละเอียดแถมหน่อย โอ้ อันนี้เหรอ อันอย่างว่า อย่างว่ามันมีแม่อีกหรือว่าเขายังมา ว่าเขาเฮียนมาจากนักยังมา เออ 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 นี่คือตี้ว่าประวัติก็บ่มี ตี้เคยได้เฮียนมานะ โอ้ มันได้ยินเหียตั๊ดเนี่ยกา โทษ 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 แล้วก็ เพราะว่าได้ยินพระครูอู้เนี่ยไปเดียวนะ เดี๋ยวนั้นกะ มีตัวกาอีหลี อ๋อ ก็ มันบ่เคยกล่าวถึงเรื่องป้อเมียพระพุทธเจ้าเลยเนาะ ก็ดีนะกะเนาะ เออ แล้วผมว่า เออ เออ อี เนี่ยเหอะ โทษลูกตี้ไหนแหม อ๋อ แล้วเนี่ยตี้ว่าโดนสูบนี่ก็บ่ได้ยินกับเตี้ย มันได้ยินของอัน พระอันนั้น เตวทัตอะ พระเตวทัตนะ ตี้ตุ๊เจ้านะเฮียนโกคอถวายนะ เออ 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 แม่ไม่นะพระครู แม่ไม่มา แม่ชีกะ แม่ไม่ อันนั้นอันแม่ครูปังนั่นละ แม่ชีพัก แม่ชีพักปัง แม่ชีปังนั่นละ แม่ชีปัง หน่วยพักปังอะ เออ ไอ้อย่าง ไอ้อย่าง อย่างใหญ่เนี่ย แม่ชีเจี๊ยบเนี่ย แม่เมิน แม่ชีกระเจี๊ยบ แม่เมินแม่รู้ไว้ดีๆ แม่ชีกระเจี๊ยบอย่า เออ แม่ชีกระเจี๊ยบ แม่ชีเจี๊ยบ โอ้ เฮ้ย นี่ก็มี เอาเข้าอย่างใหญ่เนี่ย แม่ชีชุดแดง แต่เดือนนี้หลายอย่างแล้วนะ บอก เออ มันตึงมาเรื่อยๆ แต่เดี๋ยวมาหาเมาะ เออ เอามาตั้งไป อันน่ะ มันปิดไปบ่ได้ ไอ้อันน่ะ โดสีน่ะ เออ เนาะ โอ้ มันจะไปได้ไง โอ้ ยังไม่เตี้ยนะนั่น โอ้ ต้องก๊าขายก่อน ถึงจะร่ำจะรวย โอ้โห นึกว่าเตี้ย ผมกล้วยกิ๋นไปต้องไปอะ เออ อะกะ อะกะ เออ แล้วมัน อันอย่างไง ไอ้น่ะ มันก็มา เขาลุกไปดิ ลุก ถ้าเฮามีวิทยุ เฮายุ่งกั๋นนะเด้ แต๊กะ โอ้ เพราะว่าถ้าถือไอ้อย่างลุก ลุกโล่มโล่มไปดิ เออ ขึ้นในใจ๋ ไอ้อย่างมาเป๋น เออ มาเป๋นต๋ามพระวินัย ผมอดบ่ได้ ผมไปถามกับพระครูวันนั้น พระครูเจ้าว่ามันมีแต๊ พระบอกว่าอะไรได้กะ เออ ไอ้บ้า มาใหม่ติ๊กๆ นะ เออ มาใหม่ติ๊กๆ ลุ ลุ ลุเนาะ ลุไปดีๆ พระครูเว้ย ขอเอาแบบตี้มันแต๊ๆ อันนี้กะ มัน นี่กะ แต๊ๆ เอา อ๋อ ฟังของเฮาเนี่ยกะเนาะ ครับ ครับ โอ้ สาธุ เออ ภันเตนะพระครู ดีมีสุขเน่อ ครับ ครับ เออ เฮามีวิทยุก็ดีไปอย่าง ได้จี้แนะบอกกล่าว กำอั้นเฮาก็จะไปฮู้ ไปเซาะกำตอบตี้ไหนอะ ศรัทธาญาติโยมเนาะ เออ มาเป๋นอย่าง เป๋นอย่าง กำนั้นก็ป้อจายไว้ผมยาว อันนี้ก็เป๋นแม่ชีแต่งผ้าสีแดง แม่ชีพักปังนี่วะ เออ หน่วยพักปังกะ เวลามันเปื้อนมือมันแดงเป็นลึ่ง หน่วยพักปัง เป๋นละอ่อนเนี่ย เป๋นเล่น เอาไปเล่นตาหน้าตาต๋ากั๋น เออ โอ้ เนาะ หน่วยพักปังอะ 0998366322 อ้าว มีเข้ามา โทรหากั๋น เจริญปอน เจริญปอน นมัสก๋านเจ้า เออ ยายคำ ยายคำ ยายคำบ้านต้นเปา ยายคำบ้านต้นเปาแม่นก่อ บ้านบ่าขจัก ก็ว่ายายแก้ว ฮะ วันนี้ได้ยินแล้ว ยายพร ยายพรก็แดงอะ อ๋อ นี่ นี่อะ ได้ยินทีเนาะ แล้ว เออ บดบดมันมืดจ้ะ ตกอยู่ ตกอยู่ ก็ว่าจะตกแรง ตกแรง อ๋อ ตกอยู่กะ ถ้าเกิดลงมาช่วยๆ นะ แล้วแต่เจ๊านี่ก็ฟ้าฮ้องนะเจ๊านะ โอ้ แต่เจ๊าก่อนไงฝนอ่อยเหรอ ได้หรอนะ ฝนซึงเหรอ นี่ก็อ่อยสัก 5 เม็ดเนาะ โอ้ นับได้อยู่แหละ ได้อยู่ นั่นเหมีย เออ เนาะ ตกหมก 5 เม็ด 10 เม็ดเนี่ย เนาะ อ่ะจ้ะ ฟังแต่เจ๊าแล้วกะ ฟังแต่เจ๊าอะ มารอบนึ่งแล้ว ฟังรอบแรกแล้ว เจ้า ฟังกั๋นไปเน่อ เจ้า เมื่อคืนก็ฟังนะ เออ ดี เบิดก็เน้นหลักอะ เบิดอะ ตี้เจ้าวัดท่าสิงห์เหรอ วัดอะหยังโห ดูต่างฟัง ดูต่างฟังเนาะ ม่วนเนาะ เออ เฮ็ด เฮ็ด จามจนแล้วนะ เฮ็ดเจ้านี่ เออ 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 ม่วนเนาะ ม่วน หลายต๋นม่วนดี เบิดก็ฟังเน้นหลักเน่อ เนี่ยก็เน้นหลักก็ฟังเนี่ย เออ วันก๋านเบิดมื้อนึ่งนะ แล้วก็วันพัดก็ สาธุ ตุ๊ลุงยองอะ เออ วันพัดก็ตุ๊ลุงยองอ่ะ ยินดีเน่อ เจ้า นมัสก๋านเจ้า สาธุ ก็เน้นหลัก เฮาก็เปิดโอกาสหื้อเปิ้นเนาะ เปิดโอกาสหื้อเปิ้นได้มา อย่างน้อยก็เป๋นแฮงใจ๋สำหรับหลายๆ คนนะ คนดี ร่างก๋ายดี ก็ยังบ่ฟันฝ่า ยังบ่ต่อสู้ เณรลักษณ์นี่เปิ้นเป๋นผู้พิการตางสายต๋า เฮาก็ควรจะหื้อก๋ำลังใจ๋นะ เนี่ย โยมพิสมัยเขาหยังหมู่เนี่ย เปิ้นมีความมุมานะอดทน บ่ควรดีไปว่าหื้อกั๋น บั่นทอนก๋ำลังใจ๋กั๋น เปิดโอกาสหื้อเปิ้นก่า เปิ้นมีเวทีแสดงออกอะ เฮาก็มีอะหยังตี้หลากหลายตวยอะ เปิดโอกาสหื้อผู้พิการเปิ้นได้แสดงออก มันก็หลากหลายดีโล เฮาฟังเปิ้นก่า ฟังเปิ้น เอาส่วนตี้เปิ้นอู้นั้นมาพิจารณาตี้เป๋นธรรมะ 0998366322 อ้าว มีก็เข้ามา จะอู้จะจ๋า ก็ขอเจริญปอน โทรเข้ามา อ้าว รับสาย ไหว้สาเจ้า แม่ยังหื้อก๋ำลังใจ๋เณรอยู่โด เปิ้นเทศน์จะดีเนาะ เออ ระวังเน่อ ตุ๊เจ้าหนุ่ม ตุ๊เจ้าน้อย หัวแล้วแม่ดูข่าวอะ มาเป๋นครอบครัว เอาลูกสาวมาล่อแล้วก็ถ่ายคลิปแบล็กเมล์เปิ้นอะ เออ ล่นกั๋นวุ่นวะวุ่นวายเนาะ เออ แม่เอ็นดูเปิ้นอยู่ในวัดไปล่อเปิ้นเนาะ เออ น่ะ แม่ชีพักปังนี่ไง แต่คืนแม่ก็ดูเนาะ ยังใดก็มีหั้นหมด แต่ประเดี๋ยวจะยิ่งเขาหากิ๋นกับตุ๊กับพระนะ เออ ธรรมดา ตุ๊หนุ่ม ตุ๊หนุ่ม ตุ๊น้อย เทศน์ดีนี่ระวังให้ดีเน่อ โอ้ จะมาลายใด มันหนุ่มแล้ว เฒ่าแล้ว เฮา เออ แก่แล้ว เฒ่าแล้ว แม่ว่า แม่เอ็นดูตุ๊พระหนุ่มน้อยเนี่ย ไปล่อเปิ้นแล้วไปถ่ายแบล็กเมล์เปิ้นอะ น่ะ อ๋อ เออ เว้ย โอ้ โบมามัวน่ะ ท่านพระครู เออ ตกมา ตกมาเต๊อะ เจ้า ฝนจะตกไหมอะล่ะ เออ เนี่ย ดี รู้อยู่บ้านเปืองกะถ่าน ฟังตุ๊เจ้าเทศน์อย่างเดียว เออ นั่นกะ เติมถ่านอย่างเดียว ไปกาดประเมินก็บ่ได้ท่าน เออ หยังอะ หยังอะ โควิดมันมา ลูกมันเอามา ถูกได้หนีกาดอะ คัดกรอง แม่ไปตึกหัวบ้านอะเนาะ เออ ใส่หน้ากากเหกะ เจ้า ใส่กะ ใส่หน้ากาก แม่ยังแควนหัวบ้าน บ่มีของกิ๋นหยัง เออ แม่บ่ไปกาดประเมินหรอก โควิดมันระบาด ไปเอาอัน นั่น เอาอันชุดคลุมนั่นก่ะ ชุดคลุมกั๋นฝนอะ คนเฒ่าอย่าไปลบอย่างก่อนนะ ผ้ากั๋นฝนแล้วก็ซุมหมวกกั๋นน็อกเหีย ไว้เป๋นปี้อะกั๋น เออ สาธุ สาธุ ไปกาดอะเนาะ เจ้า สาธุ ใส่อันผ้ากั๋นฝนสีเขียว หมวกกั๋นน็อกสีแดงนี่ก็ได้เนาะ เจริญปอน เจ้า จากตี้ไหน แม่ฟอง อุดรติโฮม หรี่วิทยุเหีย แม่ฟอง เจ้า วิทยุมันดังหอนว่องๆ แน่ ดีแล้ว ว่าจะได้ ฟังอยู่เน่อ เออ แม่เจ้าหล่ำได้โทรบอกนอนอยู่บ้าน เพราะว่าเขาตื่น เออ เดี๋ยวนี้ก็ฟังอยู่กะ เดี๋ยวแม่มาปลูกตะไคร้ให้ ฮะ เดี๋ยวนี้ไปอยู่ไฮ่ปู๊นกะ เจ้า ตะไคร้ก็บ่ได้ขาย โควิด โควิดอะหยัง กุจีนี่ลูกมันซื้อ เออ เอาไปมัดกะ มัดเป๋นปุ๊กเอากะ ฮะ มัดเป๋นปุ๊ก สองสามหัวเอากะ เจ้า เขามาฮับเฮาก็เอาขายกำน้อยกำน้อยกะ เอาวันนี้ให้ซื้อ ใผออกไปไหน ฮะ ฝากตุ๊ลุงดอย เออ มันก็กิ๋นข้าวหัวก่านึ่งละเอียด เออ อดเอา ตุ๊ลุงว่าจะกิ๋นข้าวหัวก่านึ่งลำนะ เป๋นเรื่องเมียไปต้านนี่เป๋น เออ ไว้ได้สักสองสามขันก็ปอใจ๋ไปเลี้ยงสูงต๋อนวันตี้ 30 นี่ จะไปกั๋นนะเนาะ อดทนหน่อยแม่เฮ้ย เนาะ ว่าใค่หื้อจวนหมู่คนไปหันเด่นนักเขาว่า ตาบอดกั๊กกับตาบอดน่ะมันเตี้ย ลูกเก่งไอ้นักเขา อินดูเปิ้นนะ ใค่ปาเขาไปย่ำอีก เออ ตึงได้หันอยู่ รอจะจัดอยู่ ถ้าขี้คายแล้ว เฮาบ่ใจ้ดำหัวละ เฮาจะเป๋นอย่างอื่นไป เฮาจะเป๋นงานบุญอย่างอื่นไปเนาะ จะจัดอยู่ ถ้าเปิ้นขี้คายนะ ความตั้งใจ๋ญาติโยมเขามีอยู่อะ จัดอยู่ แต่บ่ใจ้เป๋นดำหัวละ เจริญปอน เจ้า จากตางใด จากเมืองน่านเจ้า โอ้ เมืองน่านนะ เจ้า เมืองน่าน อำเภอหยัง อำเภอนาน้อยเจ้า อำเภอนาน้อย อยู่บ้านหยังอุ้ย บ้านเจียงของเจ้า อ๋อ บ้านเจียงของเนาะ เจ้า ได้ยินชัดก่อ ฟังอาจ๋ารย์สุจินต์นะเจ้า เออ แม่จื้อหยัง โอ้ แม่จื้อหยัง ฟังแล้วดีอกดีใจ๋ ดีใจ๋ แม่อยู่กับธรรมะอย่างเดียวน่ะ อ๋อ น่ะ เออ แม่จื้อแม่เสาวลี เออ แม่เสาวลี เออ แม่หยังก่อ บ้าน แม่เสาวลี แม่เสาวลี เออ เจ้า อายุเต้าใดแม่เสาวลี อายุ 86 แล้วเจ้า อ๋อ 86 พ.ศ. 77 เออ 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 86 โอ้ ฟังกั๋นตลอด ฟังทุกวัน ฟังทุกวันนะเจ้า ตึงวัน ตึงบ่าวันบ่าคืนเนาะ ฟังแล้วสบายใจ๋ โอ้ อยู่กับธรรมะอย่างเดียวนะแม่นะ อ่ะ สุขอกสุขใจ๋เนาะ ก๋ำลังใจ๋เน่อ เออ ก๋ำลังใจ๋ ยินดีนักๆ ถ่ายทอดธรรมะมาหื้อยายฟัง อ๋อ นั่นน่ะ เออ อินดูเปิ้น ใจ๋ น่าใจ๋อินดูปี้น้องเมืองน่านแหมเมาะ อำเภอนาน้อยเจ้า อ๋อ อาจ๋ารย์สุจินต์นะเจ้า เออ เออ พระครูสุจินต์นะ ส่งปัจจัยไปจ้วยเปิ้นเนาะ เออ ก็เดี๋ยวจะจ้วยเปิ้นอยู่ เจ้า เออ เดี๋ยวจะจ้วยเปิ้น เจ้าก็ส่งปัจจัยไปจ้วยเปิ้น น่ะกะ เพราะว่าเปิ้นก็ใจ๊เนาะ ใจ๊ไฟฟ้าเนาะ ใจ๊ไฟฟ้า ต่อใบอนุญาต เออ ยะ นั่นน่ะ ต่ออายุใบยะ เออ โอ้ ก้าใจ๊จ่ายหนักนะ เจ้า เจ้า เออ เออ เข้าใจ๋อยู่เจ้า เข้าใจ๋ ยินดีเน่ออุ้ยเน่อ เจ้า ขอบคุณมากเน่อ สาธุ พระอาจ๋ารย์ โอ้ย อินดูคนเฒ่าเนาะ เอ้า เจริญปอน จริญปอน จากตี้ไหน จากตังใด เจ้า จากตังใดโยม อ๋อ โทรจากไหน เออ เฮากะ แม่นแล้วแอ แม่นเนาะ แม่นเนาะ อ๋อ เออ เจ้า แม่ปิดวิทยุเหีย อ๋อ แล้วก็อู้กับ วันนี้มาออกอากาศเหรอ เออ ก็อู้กับโทรศัพท์นี่กะ จะไปเมาฟังวิทยุกะ เออ เออ แม่เอ๋ย ฟังเฮานี่แอ เจ้า ฟังโทรศัพท์นี่แอ เจ้า เออ ได้ยินแล้วเนาะ อีแม่โทรจากไหน แม่โทรจากแม่ใจเจ้า อำเภอแม่ใจ เจ้า อำเภอแม่ใจ จังหวัดพะเยาปู๊นกะ เออ แม่ใจนี่ แม่ใจบ่อย เออ นั่น แม่ใจใต้เนี่ย ก็นึกว่าอันอำเภอแม่ใจ แปลว่าจื้อแม่ใจ บ้านแม่ใจ อ๋อ บ้านแม่ใจ บ่อหิน แม่ใจ บ้านแม่ใจใต้ อ๋อ แม่ใจใต้ อำเภอหยังอะ อำเภอฝาง อ๋อ บ้านแม่ใจ อำเภอฝาง เออ อี้กะ เจ้า เออ อายุเต้าใด อุ้ย อายุได้ 80 แล้ว โอ้ 80 แล้ว เจ้า โอ้ ตะกี้ไปแอ่วเมืองน่าน บ่าเดี่ยวมาแอ่วเมืองฝางแต๊ เจ้า เออ ฟังกั๋นมาเมินละก้า หืม อุ้ย อันนั้นก็ เจ้า อุ้ยจื้อหยัง อุ้ย อัน อุ้ยจื้ออัน แม่คำผง แม่คำผง อ๋อ เจ้า แม่คำผงอี้เนาะ เจ้า อยู่บ้านแม่ใจ อำเภอฝาง เจ้า ฟังเป๋นใดพ่อง ม่วนก่อ ม่วนเจ้า เออ ฟัง ฟังมันม่วน ฟังเวลาใดพ่อง แม่เจ้าอะ แม่เจ้าฟังก่อ แม่เจ้านี่บ่ได้ฟัง อิด อิดกะลูก เออ สายหนวดสายน้ำมันหยัง ลูกเจ้าล้ำไปกะ แม่เจ้าบ่ได้ฟังก็มาฟังบัดแลงเอาเนาะ แม่เจ้าก็ฟัง นอนฟัง เออ เบิดเมื่อคืนก็ฟังแหมเน่อ เจ้า เบิดเมื่อคืนน่ะ เจ้า เออ แม่อุ้ยคำผง เจ้า โจคดีเน่ออุ้ย เจ้า บุญฮักษาเน่อ เจ้า เจ้า ดีมีสุข แม่อุ้ยคำผงวะ อยู่เมืองฝางปู๊นนี่ แม่ใจนึกว่าอำเภอแม่ใจพะเยา แปลว่า บ้านแม่ใจ อำเภอฝางนะ ขอบคุณนะ โอ้ แม่อุ้ย อายุ 70 80 ป๋าย เปิ้นอุตส่าห์กดโทรศัพท์มาหา คนเฒ่าก็ถ้าจะหายง่อมไปนะนี่ ได้ฟังเตสน์ฟังธรรม ได้โทรหาตุ๊เจ้า ได้อู้ได้หยังก็เบาใจ๋เปิ้นนี่ เออ อารมณ์ดีนี่ คนเฒ่านี่ เนาะ เออ สืบอายุไปเนาะ สืบจะต๋าไปในตั๋ว ฟังธรรมะ โทรหา ฟังรายก๋านก็เป๋นก๋านสืบจะต๋าไปในตั๋ว ต่ออายุไป